మున్నా అనే దూడ తన తల్లితో కలిసి పచ్చని మైదానంలో గడ్డి తింటోంది. అప్పుడక్కడికి రెడ్ బుల్ వచ్చేస్తుంది. దాన్ని చూసి మున్నా తల్లి భయపడుతుంది. రెడ్ బుల్ దాడి చేస్తుంది. తల్లి ధైర్యంగా ఎదుర్కొనడం జరగడం, కాని రెడ్ బుల్ బలవంతుడు కావడం వల్ల ఆమె చనిపోతుంది. మున్నా బాధతో ఏడుస్తూ ఒక మనిషి ఇంటికి వెళ్ళి పెరిగి బలవంతుడవుతాడు. కొన్ని రోజుల తర్వాత తల్లి చనిపోయిన ప్రతీకారం కోసం రెడ్ బుల్కి తిరిగి వస్తాడు. పోరాటంలో మున్నా రెడ్ బుల్ని నేల కేసి కొడతాడు. చివరికి రెడ్ బుల్ ఏడుస్తూ